มือก้อยเฮากับผู้ มา สวยจะได้เวลาได้บัด ขัดของน้ำก่อน เอาก่อนว่ะ กุ้งเต้นทันติ กุ้งเต้น กุ้งเต้น ยามบาดค่ำนะพี่น้องเอ้ย เฮ็ดอยู่เฮือนอยู่ซานเจ้าของ ปกติว่าอยู่ถ้าเฮ็ดให้ โอ้โอ้ เต้นเอาไว้เด้อ หลายคนก็คือสิมันใส่ถุงหมวกถุงมือเนี่ยเนาะ อันนี้เฮาเฮ็ดกินนำครัวเฮาเอง เออ เต้นถือบักนาวเต้นโคกบาด จะว่ากุ้งเต้นไอ้ดีติ กุ้งสดๆ จากนา หลายได้สมบ่นี่ เจ้ย สมแล้ว หมากเดียว เอาเลยอ่ะ หลายจับเอาอยู่ กุ้งเต้นน่ะดีเลย เอ้อ กลางถ้วยบักใหญ่บัดนี้ เนาะ หลายมื้อนี้นะ หลายกว่าแต่เก่า ก็เฮ็ดหลายกะ ทั้งปู่เพิ่นมาเด้ มาบ่ เออ ปู่สิมากินนำ คิดว่าสิเฮ็ดอันเว้ากันบางตอนเฮาเลือกนะว่าสิแบ่งให้เพิ่นว่าเนาะ ว่าสิแบ่งให้เพิ่นว่านี่แหละ เพิ่นโทรมา โทรไปหาเพิ่นกิน เพิ่นว่าสิมากินนำ เอา เฮ็ดเผื่อเลย ถ้าอันดราม่าผู้ใดซะเนาะ ก้อยถ่าเลย ก้อยถ่าแล้วเลย กุ้งเต้น กุ้งเต้น ก็แล้วแต่ผู้มากินดิบก็กินไปเลย มันบ่มีเลือดเด้ ก็เป็นก้อยกุ้งจากปกติเพิ่นก็อันนั้นอยู่ แต่ว่าทางเฮานี่ก็สิคั่วคือเก่าอะไรพี่น้องเอ้ยเนาะ แต่ได้ทางใหญ่เพิ่น ขาดบ่ได้ก็คือ อิหยัง ข้าวใหม่ ข้าวคั่ว เจ้าคั่วมันเป็นข้าวใหม่นะ คั่วให้ใหม่ มาตำป่นๆ ใหม่ เฮ้ย โอ้ กินยากเด้อ อาหารชุดนี้ แซ่บเนาะ โอ้ โอ้ กินชุดเนี่ย กินนั่นข้าวคั่วคันดังเลย มันเป็นกลงอยู่ เอาผักเดือดเนาะ ห่อ เด้นะ ผักเดือดกะ บ่ได้นั่นบ่นี่ บ่ได้แบบคั่นให้มันมนบ่ บ่เลย กินเลยติ เต้ แบบนี้เลย ปู่แห่งสั่งอยู่อันคั่นส้มนาวนี่เด้อเหรอ สาธุ เลย เต็มถ้วยอันบักใหญ่หนึ่ง คั่วครีม อ๋อ เด้อเนาะ กินคู่มื้อเลยพี่น้องเอ้ย บ่ได้ บ่แม่นจักเว้าได้ สามมื้อสี่มื้อเนี่ยปะจ๊ะ เอาก็แต่ใส่แยงนี่แหละ สามเทื่อ แต่ว่ามื้อนี้หลายขึ้น หลายขึ้นแต่ละมื้อเนาะ หลายได้มื้อนี้ มา มา อยาก เจ้าว่า กินน้ำเนาะ เจ้าว่าข่อยลืมหยังเจ้าว่า